ငါလေးပြောဘာကိစ္စဘာကိစ္စလဲဆိုတော့ကိုကြီးကအလှထိုင်ကြီးကျင်လို့လာတာဟောအလှထိုင်ကြီးကျင်တော့ကျမအဖွဲဘယ်ညာလုံနေလဲချင်းပြီးတော့ရှိရယ်နေရလေဟာအဲ့လိုက်ရောမကြည့်ချင်ပါဘူးအမေကျမအဖွဲပြည်စီချပွားပြည်စီနော်အဖွဲကင်ကြီးတော့တော့ကြိုက်တာမဟုတ်ဘူးအော်ငါလည်းကင်စရာလားဟာအဲ့လိုက်ရောကင်ကြီးမအောင်ဦးချက်ပါသေးညာနေရပါသေးပါကျမချင်းနီးနာယူပြောရလေအော်တိုင်ကချင်းနီးနာယူပါလားအေးဟုတ်တယ်ရတဲ့ဟိနိုင်လေးပါလေထဲ့မပြောဘူးဒီမှာပြီးစားမရှိဘူးလေချက်ပါလာလိုက်တာညို့ညင်းမလို့လားပါပြောတယ်အောက်မလေးတီးပါပြီဗျာကိုကြီးကိုကြီးဒီမှာလေညီမလေးမဟုတ်တော့ခါလေလာပြောနေရဲ့ဆက်ပါပြည်ရတော့ဒီလူပေါ့ညီမလေးကိုလာပြောညို့ညင်းမို့တဲ့အော်ညစ်ခိုင်းလိုက်လေငါခေါ်ထားတော့အကိုကြီးဘာနေပြောညာလဲမဟုတ်ဘူးလေအင်းနဲ့မိုင်နုံညစ်ဖို့ခေါ်ထားတာအော်အဲ့လိုလားဟုတ်တယ်ဟာအကူလို့ကနုံညစ်ဖို့ခေါ်ခိုင်းပြီးတော့မာလို့ကလက်သီးနဲ့ထူတယ်အပလီကြည့်ကြပါထုံးမှာပေါ့ရှင်းရပါလို့နွားချန်ထားတော့အော်ငါမြအပထားတယ်ဟာငါသားတယ်အစားကိုကိုအောင်စားစကားကိုကိုအောင်မပြောနဲ့ဆိုလို့နွားတလုံးချန်ထားတာน้องฉันน่ะตีบ่สกาวสอฉันนึกๆเนี่ยมาฉันน่ะเลยไม่ฉันนึกๆเนี่ยฉันน่ะရှင်ครูก้านมีมะล่ะโอเคก้านสวยเท่ๆกวยๆโอ้งาบ่เหมียนหรอกเดี๋ยวกว่าน้าเหลมเล้ตัวล่ะบ่าโอ้น้าเหลมล้วยล่ะน้าเหลมล้วยล่ะกว่าน้าเกษาเนี่ยปัดตะงาน้าหนีไปล่ะๆๆดีกว่าไหนดีกว่าไหนล่ะมาเช็ดทุบไปมั้ยล่ะเนี่ยลงอ่ะตื่นมั้ยเนาะอูกว่าနေထိုးနေဒီဘက်ထိုင်ဒီဘက်မလေးသေးပါဘီကွာဖင်တော်ဘူးလေကျူအာမျက်လုံးတွေလည်းမမြင်တော့ပါဘူးကနေရဒီဘက်မှာငါအော်အေးကွာငါမျက်လုံးကမမြင်တော့ဘူးဘူးလုံးမကြောက်ဘူးအမေဆိုင်ကြီးကအခုရနေအာနေရတော့လာလာလာဒီမှာထိုင်ဒီမှာထိုင်ငါချက်တော့ပြေးမယ်ဒီမှာဒီမှာထိုင်လို့ရှိတယ်ပြေးပြေးညီမလေးလောက်ပြေးလိုက်မယ်ရတယ်ငါ့ဘက်ကလောက်ပြေးလိုက်မယ်ပြေးပါအကူကြီးကလည်းလောက်ပြေးလိုက်ပါမယ်ဆိုအမင်းငါမယုံဘူးအော်မင်းကလေ तू လှုပ်ရှင်နေဆိုရင်ပြေးလှုပ်လိုက်ပါကွာမင်းကပြေးပြေးပြေးညာလေးလှုပ်မယ်နော်အဲ့ဒါဆိုလေတေချာထိုးပြလိုက်အောင်ဟုတ်ဟုတ်ညာထဲသွားဖို့လောလောအောင်မယ်တေချာလုံးတော့ထပ်မလွဲစီနေအောင်အော်စိတ်ချပါကူကြီးမလွဲစီအောင်လုံးဝစိတ်ချတင်းကိုတော့ပညာနဲ့နဲ့ပြလာအောင်မယ်ရှင့်ရဲ့မြက်ကွင်းရလေကျမထိုးတာအတတော်ပြင်သွားရှင်နဲ့ညူမဲနေရပဲဟင်အဲ့လောက်တော့လားဟုတ်တယ်ဟောငါမြက်ကွင်းညူနေဆိုတော့ရွာထဲပြန်မှချက်စရာကြီးอ่ะဘလို့လို့မလို့အော်ဒီလိုလုပ်ပါလားရှင့်ရဲ့မြက်ကွင်းညူတာလေတက်တာသွားအောင်လို့လေကျမမိတ်ကက်လေးနဲ့ဘွားနဲ့ဖြုတ်ပေးလိုက်မယ်အေးအားလည်းကောင်းတာပဲဟိုအဲ့အဲ့လိုရရင်လေဟောလုပ်ပြုံလေးချစ်ခဏလေးစောင့်နော်ကျမလုပ်ပြီးမယ်ကြည့်လို့ကောင်းတာလေတော်တော်လေးကိုလာသွားပြီဟာရှင့်မြက်ကွင်းညူရတယ်လုံးဝမရှိတော့အရှင်းပြအေးကျေးဇူးတင်လိုက်တာဟာရွာထဲသွားလို့ရပြီနော်ဟိုရွာတော့ရှင့်အေးဆေးသွားလို့ရပြီဘာမှမေးရအေးကျေးဇူးပဲဟာကျေးဇူးပဲအေးလေဘလို့လုတ်ပြန်တာတော့ဟမ်ဘာလို့လဲဟုတ်ဘာမှမဖြစ်ပါဘူးမင်းတက်တာလားလို့မေးတာอ๋อตัดตาบาเลยกว่านี่ญาติมาซีซันนาปะปาเนี่ยปิ๊ดสุไปแล้วไอ้ลงนี่တော့มาชิชิงก้องตัวดิโหยีตั๊ดโดไล่ตั๊ดโดไล่ตั๊ดคาโดไล่โดไล่ตั๊ดแล้วส่วนเมนูญิทาแล้วอังเลยเนาะงาแลเซ้ๆตั๊ดแล้วอังเมอีบากว่าเซ้ชะตั๊ดมางาหลุดทาบาเมเมนูเลยอ้าจะเลยกว่าเลโดเซจี้ป่ายเนาะโรงงานนี่อ่ะปี้เหมี่ยวโรงงานนี่ปี้เหมี่ยวတော့ซีวายอ่ะอศีบအဲ့ဒီကွာ။အော်လေအေကတွေကများတော့ကြတော့ထွန်းစက်နဲ့မှအဆင်ပြေတာကွာ။မာလေးကွာမင်းတို့ထွန်းစက်တစည်းလောက်ဝဲကျင်တာကွာ။ဝဲကျင်ဝဲပေါ့ကွာ။အာဝဲအောင်ငါကငွေရင်းကြီးမှမရှိဘဲနေကွာမင်းက။အာငွေရင်းကြီးရှိစရာမလိုပါဘူးကွာ။ငါတို့လည်းအရေးကြတဲ့ဝဲထား။မင်းလည်းအရေးကြတဲ့ဝဲပေါ့။ဒါပေမဲ့မင်းတို့ကအေကမများပြန်ဘူးကွာ။အေကနည်းနည်းလေးပဲ။အေကနည်းတယ်ဆိုရင်တော့ရမ်းမှာလက်တွန်းထွန်းစက်ရှိရလေကွာ။အဲ့ဒါဝဲပေါ့။အဲ့တံပိုးလဲနဲတယ်မင်းညမတော့မောင်းလို့ရသေးတယ်ဟာငါညမတော့မောင်းရတယ်အေး
อ่าล่ะสุนงาสิวินซาดิเหรออะล่ะสุยิงงาไม่แน่ปัญญาโลษิมันเลวอีจังงวยตั้วฉิมากว่าอะมิตะไคไล่ขึ้นไล่บาล่ะอ๋อล่ะสุยิงไล่มั้ยกว่าไล่มั้ยเหรอ เดี๋ยวนะมิ้งไว้ท่าได้คงจะอนุญาตหมดแล้วเข้าใจเลยนะงาไว้ท่าได้รู้ไฟไฟกูรู้สักไฟไฟกูอาจารย์อ๋ออยู่เลยอ่ะก็รอมิ้งก่อนนี่ไฟไฟกูสว่าเนาะมิ้งก่อนนี่ก็จะงาชื่อดีใจเองเลยเข้าตาเลยโทรศัพท์ไปได้ดีอ่ะอ๋อที่โทรศัพท์ก็มีเลยกูโทรศัพท์มากูรู้สีประมาณเนาะยังยาวอยู่กูจะเสนอการเนาะกูวิเสนอปาดูลูมีมาเลยดีมาดูเตะเสียงเลยเสนอปาดูลูเช็ดเด็กยาปีดู ไปดูกี่อย่างเนี่ยที่สาวกันโทรศัพท์บอกแต่โน้ตนี่ด่าเราดูโทรศัพท์บูดาดีลีลาบุตรงนี่อะไรบ้างล่ะเขาเดี๋ยวเดี๋ยวไปหมดละอ๋อเฮ้ยเขาเดี๋ยวนี้มีโต้ดีเลยสักบุตรหาอุ้มีรองเท้าแต่เป็นแบบนี้เป็นอย่างที่ชนะสักบุตรให้ยอมไปเลยบ้างเนี่ยเขาละเอ้ยอะไรนี่ลูกผู้ชายจริงลูกเขาละที่บ้านเราที่ไหนว้าเอ้ยไปเด็ดเฮ้ยไปอะไรก็เราดีลูกเมียงอ่อนยืนดีเด็ดทุกทุกเบ้ทำแบบนี้เป็นอย่างเจ้าวันเน
ไม่ถูกหมดเส้นเนี่ยมาเทไปทานอ๋อไล่ได้นะเสียบีว่าเราอยู่นี่นี่เลยกูมาแล้วลงเลยอ๋อจนว่ายี่จางงูลายเฉยได้อ๋อยี่จางงูลายเฉยเฮ้ยเราบอกมีงูยี่จางเฉยดีรู้เฉยสิบาทไม่เอาเอาเด็ดไปเอาคุณรู้ยี่จางงูแล้วกันนะท่านเอาตัวว่าโอเคป่ะยี่จางงูจะมาเลยป่ะล่ะน่ารักเสียน่ารักดูอ่ะน่ารักแต่อันนี้เราอยู่กันมาไทยนี่เลย ช่วยลิ้นต้องสมองเยอะแกนี่เล่นงูด้วยไหมสุดหรอดันเอาโซ่เยอะงูเหล่าด้วยมาบอกงูด้วยไหมส่งงูลิ้นทุบไปดอกกูก็ไปสิ่งเดียวเนาะโอเคป่ะไอ้มาบอกลิ้นเล่นต้องสมองเยอะเอาอีกเสียจีบเอาเนี่ยเอาอีกต้องมีอีกนี่มาเราโซ่เยอะตอนนู้นงูเหล่าด้วยนาลีมีสิ่งเดียวเนาะเนาะไอ้เขาแกอีลิ้นต้องสมองลิ้นต้องสมองเยอะแกมันงูยีเนื้อเฉย ตัวเราเสียบีเอล่ะอ่าปีเราก็จะเนาะขั้นละทุกท่านเนี่ยมาลงเงินเดือนเฉยๆแต่ว่าเราเสียบีเอล่ะอ่าปีเราก็จะเนาะขั้นละทุกท่านเนี่ยมาลงเงินเดือนเฉยๆเราบอกเลยโอ้ทุกท่านเนี่ยมาลงเงินเดือนเฉยๆเราบอกเลยอ๋อจะเนาะจะเนาะที่ตัวเราอยู่นี่ไม่ได้นะพี่โอ้อยู่นี่ไม่ได้นะเนาะตัวเราเบี้ยวเลยที่มาเนี่ยจะเนาะเ
ทองเส้นอี้ดิปะปะกันทุกคนเราไปไล่ปูไปมั้ยลิโอเคพี่ๆบ่ดีต้องส่งมาประสานอยู่นี่เฉิงนี้มาคณะนี้ส่งไปบาเปียโอเคครับจ้ารอแลต้องอินเจนเนี่ยทองไกเนี่ยยอมปะกันก่อนดีอ่ะอ๋อ โอเคไอ้ที่ต้องสั่งมาใช่อ๋อโอเคโอเคผมก็มาเลยคอฟฟี่อีนี่เองค่ะฮัลโหลไม่เจอเนี่ยอีนี่เองค่ะโอเคจะเอาอะไรต่อเนาะโอเคบ้าก็ครับเจสซี่บ้าโอเคตะมี้ยี่ที่จองตัวเดียวเหรอโอเคช่วงไหนกว่าจะจองตัวที่เด็ดๆตะมี้ลัวตาลิวที่จองตัวดีเสียบยาอะไรบ้างโอเคบ้าโอเคบ้าโอเคกูท้ารอยามาเลยตรงไกลมาใช่ที่มาส่วนเนาะเนาะไอ้ที่ต้องมาเนี่ยตัวลูกใจญาติแอฟซีดีกี้อ่ะบ้ากูต้องอยู่ท่าบ้านใช่ครับก็แล้วมาส่
好给吧，不好，保险嘛属于那个，多少保呢？离婚看来啊，多啊，一堆密码的 ，O I C 呢 ，O I C 跑那个都就他吧那个。好，我身体干好，脾气都不一样。好给吧，行，好给吧，不好。啊，那你呀，好的。哦，好给吧，我包好了，多啊，明个拉吧是，俺个好了，阿姑个拉吧姑。哦。好给吧是。ตัวจ้าเราไม่รู้ละภายในกายง่ะบอกผมยาวก็เลยเฉยใจเอาการเดี๋ยวกูก็ลากูสเปย์ลุยมาเลยใช่เขาเก็บบ้างไหมก็มีเลขค่ะกูก็เลยเดินสเปย์ไปแล้วเขาเก็บบ้างใช่เขาเก็บบ้างกูขอยินดีมาบ้านไม่ต้องลุยมาละฮะยินดียินดีเลยอะไรก็ได้เขาเก็บบ้างกูเขาเก็บบ้างเราเอเจนต์ด้วยเนาะเขาเก็บบ้างโอเคกูทั้งนี้ยาเราตัวพิเศษอินจิมที่บ้านเลยค่ะตัวเราอาร์ดิแอนด์เซนในบ้านเลยอาร์ดิแอนด์เซนเนี่ยส่วนตัวเราสลีกของเนาะที่อาร์ดิเซสลีกของที่บ้านเลยถ้าเราอาร์ดิเซนเนี่ยที่อาร์ดิเซสลีกของที่เนี่ยกว่าเราเลยอาร์ดิเซนเนี่ยสนักเก่า